మీ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. సుమన్ టీవీ యాజమాన్యానికి, అదేవిధంగా సిబ్బందికి 9వ వార్షికోత్సవ శుభాకాంక్షలు. తప్పకుండా వారు అటు ఎంటర్టైన్మెంట్లో, ఇటు సమాచార సేకరణలో కూడా ప్రజలకు మంచి సర్వీస్ అందించడం జరుగుతూ ఉంది. రానున్న రోజుల్లో కూడా ఇదే విధంగా కొనసాగాలని, అదేవిధంగా ప్రజలకు మంచి సమాచారం ఇచ్చే విధంగా ముందుకు సాగాలని, అదేవిధంగా యాజమాన్యానికి, సిబ్బంది వారి యొక్క వ్యక్తిగత జీవితాల్లో కూడా అభివృద్ధి సాధించాలని కోరుకుంటూ మరొకసారి సుమన్ టీవీకి 9వ వార్షికోత్సవ శుభాకాంక్షలు చేసుకుంటున్నాను. శ్రీ క్రోధినామ సంవత్సరే ఉత్తరాయణే గ్రీష్మఋతో జ్యేష్ఠమాసే కృష్ణపక్షే ఏకాదశమ్యాం వాసరా వాసరస్థోః భూమ్యవాసరే శుభవాసరే శుభనక్షత్రే శుభయోగ శుభకరణ ఏవం గ్రహణవిశేషవిశిష్టాయాం యోధోస్యాం యోధోశ్రీ మిథిలాన్నుడుమణనాయకస్య చతుర్ధేవనాదిశ్వస్య భూతో దేవదేవోత్తమస్య శ్రీ సీతారత్నభరతేరునర్మసీతారామస్వామి ప్రీత్యర్థమస్య యజమానస్య గోత్రాద్వస్య సుమన్ టీవీ యాజమాన్యనస్య సహ కుటుంబస్య క్షేమస్య జీవి జయాభయారోగ్య ఐశ్వర్యాభ్యర్థం వ్యాపారావృద్ధ్యర్థం శ్రీరామచంద్రస్వామినः హార్దికైంకర్యం పరిపూర్ణో భవంతు. మానోయుగంషే జాతవేదో కామస్యుమృషం జగదభిప్రతిజ్ఞాకైశ్రయా మా పరిపాధయా హిరణ్యపాత్రం మదో పూర్ణం దదాతి ముదవ్యో సానేది ఏకదా బ్రాహ్మణముపహరతి ఏకథైవ యజమానాజుస్తేజో దధాతి. यो वैतां ब्रह्मणो वेदामृतेनामृताम्बुरेयं तस्मै ब्रह्म च ब्रह्मा चायुक्येत्यं प्रजां ततो भागधेयेनैवैनं प्रणेति. ब्राह्मणार्षिरुद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ता सर्वा वेदविधि ब्राह्मणे वसन्ति. तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्नाशिणं कीर्तया देता एव देवताः प्रीणाति. पर्याप्यानन्तराजाय सर्वस्तोमधिरात्रमुत्तरमहर्भवति सर्वस्याप्यै सर्वस्यैत्यै सर्वमेव तेनाप्नोति सर्वं जयति. शतमानं भवति यदायुः पुरुषश्रेन्द्रिय आयुष्येवेन्द्रियं प्रतितिष्ठति.